సో ఫైనల్లీ నేను టెంపుల్కి అయితే వచ్చేసిన అండ్ చూసినా మేము కొంచెం స్మార్ట్గా చేసినాం. ఏంటంటే పొద్దున్నే వచ్చేసినాం. ఇంకా స్మార్ట్గా చేయాలని అంటే మీరు వీక్ డేస్లో వచ్చారు అనుకో, వీకెండ్స్ కన్నా బెటర్గా. సో ఇక్కడ చాలా తక్కువ మంది పబ్లిక్ ఉంటారు. దిస్ ఇస్ ద స్మాల్ టిప్ విచ్ వీ వాంట్ టు గివ్. అండ్ స్టార్టింగ్లో అయితే మస్తు మంది వస్తారు భయ్య, స్టార్టింగ్లో వచ్చినప్పుడు ఎంతైన క్రేజ్ ఉందని చెప్తారు. సో యాక్చువల్ టెంపుల్ ఎట్లుంది, ఏం చేస్తున్నారు, ఏంది బెస్ట్ థింగ్ తెలుసుకోవాలంటే కొన్ని రోజులు బ్రేక్ ఇచ్చి రావాలని చెప్పి మేము కొంచెం ట్విస్ట్గా కొంచెం లేట్ వచ్చినాం. లేట్గా వచ్చిన లేటెస్ట్గా వస్తాం. సో యా, లెట్స్ గో ఇన్ సైడ్. ఒకసారి లోపల కోయేష్ ఎట్లుందో చూద్దాం. దాన్ని మనతో పాటు పండిత్ జీ ఉన్నారు, బల్బీర్ గారు. సో నమస్తే జీ, కైసే? నమస్తే, బద్రీ విశాల్ కీ జై. యా, మే తో హార్తి లే లేరు. హాం, లే సామ్ ఆ గయా తో హార్తి లే నై. సో హా, తో బోలియే, లైక్ కితే సాల్ సే ప్లాన్ తా యే ఐసే కన్స్ట్రక్ట్ కర్నే కే లియే? కన్స్ట్రక్ట్ కర్నే కే లియే తో 14 ఇయర్స్ పైలే తా. హా, బిఫోర్ 14 ఇయర్స్ 2007 మే హమారా ఉత్తరాఖండ్ సమితి కా లోగో నే మీటింగ్ బటాయా. तो उस समय हम लोगों ने मीटिंग बैठा के हमने सोचा हमारा भी कुछ पहचान होना चाहिए इधर हैदराबाद सिकंदराबाद में, क्योंकि 60 ईयर्स से लोग इधर हैं. तो बैठा के कुछ हमारा प्रेसिडेंट हैं ये अपना उनाल जी, विक्रम सिंह उनाल, जो इधर 60-70 साल से है. तो फिर हमने मीटिंग बैठाया. तो मीटिंग बैठाने के हम अपना, ये हमारे कुल देवता है. नाम क्या है? बद्रीनाथ. बद्रीनाथ तो हाँ. तो फिर हमने बोला बद्रीनाथ मंदिर बनाएंगे. बद्रीनाथ मंदिर बनाएंगे तो उसके लिए पैसा चाहिए. पैसा के लिए हम थोड़ा पीछे हटे. हमने कहा भी लैंड लेना पहले, क्योंकि लैंड हम इस गवर्नमेंट वगैरह के पास नहीं गए. हमने बोला हम ही खुद आपस में कलेक्शन करके लैंड लेंगे. तो हम लोग ने 2012 में लैंड लिया, रजिस्ट्रेशन करा. 800 स्क्वायर यार्ड लैंड लिया और इसमें हमने रजिस्ट्रेशन करा के हम रुक गए, क्योंकि हमारे पास पैसा नहीं था. धीरे धीरे कलेक्शन किया. कलेक्शन करते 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 2017 फरवरी से हम इधर स्टार्ट किया कंस्ट्रक्शन. 2017 से और 2023 फरवरी तक हमारा कंप्लीट हो गया. पूरा कंप्लीट. ये पूरा डिट्टू है बद्रीनाथ में, कैसे है ऐसे ही है? एकदम डिट्टू है, इवन दो की वॉल तक डिट्टू है. हाँ हाँ, ओके. तो ये आर्किटेक्ट कहाँ से है? वहाँ से है, नहीं तो यहाँ का ही है? ये मैं और मेरे एक फ्रेंड है निगी जी, हम लोग आर्मी से रिटायर्ड हैं एज ए कैप्टन. ओह वाओ, है ना? तो हम लोग रिटायरमेंट होने के बाद इधर जुड़ गए मंदिर के साथ. और इसका पूरा जो आर्किटेक्चर कंस्ट्रक्शन है या एलिवेशन सेक्शन जो भी है वो हमारे नेगी साहब हैं जिन्होंने ऑटो कैड में इसको बनाया है. मैंने खाली रफ स्केच दिया, उन्होंने पूरा कंप्लीट किया, करके दिया. हाँ, तो एग्जैक्ट है वो, एग्जैक्ट है. तो आर्किटेक्ट के उससे ही हमने इसमें काम किया है. ओके. तो कॉपी उधर से मंगाया, फोटो वगैरह उधर से मंगाया, वॉल टू वॉल. अच्छा, मगर वो लोग तो रिस्ट्रिक्ट नहीं किया ना, एग्जैक्टली सेम किया? नहीं, रिस्ट्रिक्ट नहीं किया वो. तो हमारा ये कंप्लीट हो गया. भले इसमें शिल्पकार आया जो आर्किटेक्ट था, जो मंदिर मंदिर में बनाता है, उसने डिट्टो उनको बताया तो उन्होंने वैसे ही बनाया जैसे हमने चाहा. ओके. है ना? दूसरा बद्रीनाथ में तो स्टोन का है. तो इधर तो स्टोन का, स्टोन नहीं है, पहाड़ नहीं है. तो हम लोगों ने इसको ब्रिक का बनाया. ब्रिक बनाने के बाद इसको स्टोन का कलर दिया, टेक्सचर पेंट दिया और उसके बाद स्टोन का लाइनिंग दिया. तो एज इट इज इस बाहर से देखेंगे तो आपको स्टोन का लगेगा ना. సో ఇది ఒక రోజు రెండు రోజులు అనుకుంది కాదండి, ఒక 10-11 సంవత్సరాల నుంచి అనుకుంది. అండ్ ఒక 10 మంది కలిసి బాగా రీసెర్చ్ చేసి, బాగా హోంవర్క్ చేసి ఇది చేసిరు అనమాట. అండ్ ఇక్కడ 2 అఖండ దీపాలు ఉన్నాయి. సో ఈ 2 అఖండ దీపాలు అక్కడ బద్రీనాథం నుంచే తీసుకొచ్చిరు. 1 వీక్ పట్టింది వాళ్ళకు అక్కడ నుంచి ఇక్కడికి రావడానికి. నాన్ స్టాప్గా ట్రావెలింగ్ చేసుకుంటా ఆ 2 అఖండ దీపాలను తెచ్చి ఇక్కడ పెట్టిరు. అండ్ అక్కడ చూసుకోవచ్చు మనము టెంపుల్లో మొత్తం అందరినీ పెట్టారు. బద్రీనాథుడు ఉన్నారు, మహాలక్ష్మి ఉన్నారు, కృష్ణుడు ఉన్నారు. బద్రీస్ పంచాయత్, బద్రీస్ పంచాయత్ మతలబ్ విష్ణు భగవాన్ కి పంచాయత్. ఓకే, ఇస్కో బద్రీస్ పంచాయత్ కే నామ్ సే
बोला जाता है। ओके, जिधर भी ऐसा मंदिर बनेगा वो ऐसे ही बनेगा एज इट इज। ओके, वहाँ बद्रीनाथ में भी ऐसे ही है? ऐसे ही, सेम टू सेम। सो అక్కడకి వెళ్ళినా మీకు ఇలానే ఉంటారు, ఇక్కడికి వచ్చినా ఇలానే ఉంటారు, ఇంకా అక్కడనైనా కొంచెం క్లియర్గా కనిపించదు, ఇక్కడనైతే విగ్రహాలు కొంచెం పెద్దవునే క్లియర్గా కనిపిస్తాయని చెప్తున్నారు. సో వన్స్ ఇన్ అ లైఫ్ టైం డెఫినెట్గా హైదరాబాద్ ఉంటే మాత్రం కంపల్సరీ ఈ టెంపుల్ని విజిట్ చేయాలా, ఎందుకనంటే వీ హ్యావ్ దట్ స్పిరిచువల్ పవర్ అండ్ యునో ఒక వీకెండ్కి మీరు మంచి ప్లాన్ చేసుకుంటే ఇట్లాంటి మంచి మంచి పుణ్యక్షేత్రాలు తిరగండి, మంచిగా ఇంకా మంచిగా అవుతాము అండ్ వీ హ్యావ్ దట్ పాజిటివ్ వైబ్స్ ఎనీవేస్ ఇన్ హైదరాబాద్. టెంపుల్లో దర్శనం అయిపోగానే చాలామంది ఇక్కడికి వచ్చి ఇక్కడ లక్ష్మీమాతని దర్శనం చేసుకుంటారు. యాక్చువల్లీ వీళ్ళు ఏంటంటే ఇంకా కొన్ని రోజుల లోపల నవగ్రహాలు గిట్ట వస్తాయి ఇక్కడికి. సో నవగ్రహాల టెంపుల్ ఇంకా శివుని టెంపుల్ గిట్ట పెడుతున్నాము, దానికి కొంచెం టైం పడతా అని అంటున్నారు. సో దట్స్ ద టెంపుల్. మంచిగా మన ఏమంటారు వీడియోలో నుంచే దర్శనం చేసేసుకోండి అమ్మవారిని. సో ఇక్కడ చెప్పినట్టు రెండుకి రెండు దీపాలు ఏవైతే ఉంటాయో అవి బద్రీనాథ్ దగ్గరికి తెచ్చారు అండ్ ఒక కన్స్ట్రక్షన్ దగ్గర. సో ఇక్కడ కన్స్ట్రక్షన్ ఇంకా నడుస్తూనే ఉంది. స్టార్ట్ చేసిన కొన్ని రోజులకే ఇంతమందిని వీళ్ళైతే ఎక్స్పెక్ట్ చేయలేరు, కానీ ఇప్పటికే చాలా లక్షల మంది ఇక్కడికి వస్తున్నారు. బట్ స్టిల్ సైడ్కి వెళ్ళి ఇది గుడి ఓపెన్ పెట్టేసి అట్ ద సేమ్ టైమ్ యూనో కన్స్ట్రక్షన్ చేసేది చేసుకుంటాం అన్నట్టు పక్కకి వెళ్ళి చేస్తున్నారు. ఎక్కడ చూసినా ఇక్కడ గుడికి అటు సైడ్ ఇటు సైడ్ ఎక్కడ చూసినా మీకు మొత్తం గ్రీనరీగా కనబడుతుంది. దెర్ ఇస్ నథింగ్ అపార్ట్ ఫ్రమ్ దిస్ టెంపుల్ ఇక్కడ చుట్టుపక్కలనైతే. అండ్ ప్రజలు డిఫరెంట్ డిఫరెంట్ ప్లేసెస్ నుంచి వచ్చినా కానీ వీ హ్యావ్ సఫిషియంట్ పార్కింగ్. ఇప్పుడిప్పుడే స్టార్ట్ అయింది కాబట్టి ఇంకా కొన్ని టెంపుల్స్ యాడ్ ఆన్ అయ్యేది ఉన్నాయని చెప్తున్నారు. సో ఇక్కడ ఒక టెంపుల్ బయట ఒకసారి అట్ సైడ్ గిట్ ఇంకో చిన్న టెంపుల్ ఉంది. సో అది ఇటు ఒకసారి చూసేద్దాం. అండ్ ద బెస్ట్ థింగ్ ఏంటంటే ఫొటోస్కి కానీ లేకపోతే హ్యాంగ్అవుట్కి కానీ ఇది ఒక మంచి ప్లేస్ అయిపోయింది అన్నమాట. అంటే దేవుని దర్శనం అయిపోయాక చుట్టుపక్కల అన్ని ఊర్లు కాబట్టి అక్కడక్కడ పోయి కూర్చుంటున్నారు, చెట్ల కింద అక్కడ ఇక్కడ కూర్చొని మంచి చిల్ చేస్తున్నారు. సో ఒక్కసారి గుడిని మొత్తం చూడండి, గోపురంని. ఇంకా ప్రదక్షిణాలు చేసినప్పుడు గిట చాలా ప్లెజెంట్గా ఉంటుంది. అండ్ లుక్ అట్ ద గ్రీనరీ దేర్, అన్ని పొలాలు వెంచర్లు అవి ఇవి ఇప్పుడిప్పుడు వస్తున్నాయి ఇక్కడ ఇప్పుడు. మన తెలుగులో అయితే మంత్రాలు ఫస్ట్ పఠిస్తారు. సో ఇక్కడ ఆంటీ మొత్తం అవలిగిలాగా వాడుతుంది. ఆంటీ ఎక్కడ నుంచి వచ్చినావు? అవునా, ఫస్ట్ టైం వచ్చినావు కదా? ఇదే ఫస్ట్ టైం. వారం రోజుల నుంచి మేము తహతాలు ఆడుతాం. అవునా, ఎంత మంది వచ్చారు? మేము 20 మంది వచ్చాం. 20 మంది వచ్చిరా? ఓకే, ఇది రావాలి. లలిత శాస్త్రం? విష్ణు శాస్త్రం. విష్ణురాజు. ఓకే, ఎట్లా అనిపిస్తుంది? చాలా బాగుంది. అవునా, బద్రీలాగే ఉండాలి. బద్రీ 3 సార్లు వెళ్ళి వచ్చాను అక్కడికా. బాగుంది, ఇక్కడ కూడా చాలా ప్రశాంతంగా బాగుంది. ఓకే, మళ్ళీ మళ్ళీ రావాలనుకుంటున్నాను. అనిపిస్తుంది, వస్తాం మళ్ళీ ఇక్కడికి. వస్తాం అంతేనా? ఓకే. సో చాలా మంది ఫ్యామిలీస్ అంటే కొంతమంది అయితే మంచి గ్రూప్స్ చేసుకొని మరీ వస్తున్నారు. వీళ్ళు దాదాపు 20 మంది వచ్చి ఇక్కడ విష్ణు సహస్రనామాన్ని పఠిస్తున్నారు. సో మామూలుగా దేవుని దర్శనం కావాలనేసి చాలా మందికి ఎక్సైట్మెంట్ ఉంటుంది కదా. సో వీళ్ళు మొత్తం ఇప్పుడు దేవుని దాంట్లో మునిగిపోయినారు. టెంపుల్ చాలా కూల్ ఉంది అండ్ ప్లేస్ గిట్టా చాలా మంచిగా ఉంది. ఇప్పుడు మామూలుగా వీక్ డేస్ కాబట్టి నార్మల్గా క్రౌడ్ ఉంటుంది అండ్ యూ కెన్ హ్యాపీలీ కమ్ మెడిటేట్. అండ్ చెప్పిన కదా డిఫరెంట్ డిఫరెంట్ ప్లేసెస్ నుంచి వస్తున్నారు అనేసి. ఇక్కడ ఒక అంకుల్ రెడీగా ఉన్నారు. బాగున్నా అంకుల్? బాగున్నామా. మంచి ఉందా? బాగుంది. ఎప్పుడు వచ్చినా? నేను వచ్చి 1 గంట అయింది. ఎట్లా అనిపించింది ఇక్కడ? టెంపుల్ బాగుంది, బద్రీనాథ్ టెంపుల్. అక్కడ మనం పోలేని వాళ్ళు ఇక్కడ వచ్చేసి దర్శనం చేసుకోవచ్చు హ్యాపీగా. చాలా దూరం మనం పోవాలంటే డబ్బులు చాలా ఖర్చు పెట్టుకుని వెళ్ళాలి. అందరికీ సౌలత్ ఇక్కడ దగ్గరలో గుడి తయారు చేసి వాళ్ళు ఉత్తరాఖండ్ నుంచి వచ్చి ఇక్కడ జాగా కొనుక్కొని వాళ్ళు గుడి కట్టేసి అందరికి దర్శనాలు ఇస్తున్నారు కాబట్టి చాలా సంతోషంగా అనిపిస్తున్నది. సో మామూలుగా మన దగ్గర 7 టెంపుల్స్ వచ్చినాయి అనుకో, అక్కడ చిన్న చిన్న దుకాణాలు చిన్న చిన్న స్టోర్స్ ఇట్లాంటివి కామన్. సో ఇది స్టార్ట్ అయ్యి 1 మంత్ అయింది కదా, ఇంకో వీళ్ళు ఇట్లా చిన్న చిన్న స్టాల్స్ పెట్టుకుంటారు. రాగి ఉంగరాలు గాజులు యూనో ఇట్లా చిన్న చిన్న షాపింగ్ అన్నమాట చేయాలనుకుంటే ఇక్కడ. అండ్ లుక్ అట్ ద క్రౌడ్, కొంచెం సేపట్లోనే ఎంతమంది అయిపోయింది చూడండి. మార్నింగ్ అయితే ఎర్లీ మార్నింగ్స్ వస్తే కొంచెం జల్దీ అవుతుంది, కానీ ఒకవేళ కొంచెం లైక్ 9-10 o'clock అట్లా స్టార్ట్ అయిందంటే మాత్రం
టూ మచ్ ఆఫ్ క్రౌడ్ వచ్చేస్తుంది ఇక్కడ. అండ్ ఇక్కడ ఏమో అమ్ముతుంది ఆంటీ, ఏం అమ్ముతున్నారు? ఓకే, పులిహోర బుడాలు. ఓకే, సో చిన్న చిన్న స్టాల్స్. అండ్ ఎర్లీ మార్నింగ్ స్టార్ట్ అయిపోయినాం అనుకో, ఇక్కడ ఏడ ఇక్కడ నియర్ బైలో అంటే టెంపుల్ దగ్గరలో ఏడ టెం ఏమంటారు ఫుడ్ లేదు కాబట్టి వీ హ్యావ్ ఫుడ్ ట్రక్స్ యూర్. సో వాళ్ళు ఏమంటారు బ్రేక్ఫాస్ట్ చేయాలనుకుంటే రెండు ఫుడ్ ట్రక్స్ ఇక్కడ రెడీగా ఉన్నాయి. అండ్ చిన్న చిన్న జంక్ ఫుడ్ లేకపోతే అట్లా టైంపాస్ కోసం అనేసి ఏదైతే చేద్దాం అనుకుంటామో అక్కడ ఇట్లాంటి ప్లేసెస్కి వస్తే మాత్రం యూ విల్ ఎంజాయ్ థరోలీ. ఏదో కొంచెం లాంగ్ టూర్ అయినట్టు అవుతుంది, అట్ ద సేమ్ టైమ్ బెస్ట్, యూ విల్ ఎంజాయ్ ఫర్ షూర్. సో ఇక మొత్తం దర్శనం అయిపోయినాక ఉట్టిగా ఒకరు ఇక్కడ పద్మమ్మ కూర్చుంటుంది మకబుట్టలు అమ్ముకుంట, అంతేనా? ఎంత ఒక్కొక్కటి? ఒక 25 రూపాయలు. గద రెడీమేడ్ కొంటామా? మళ్ళీ అక్కడ ఉన్నది అంతే కదా. ఎక్కడికి వెళ్ళొచ్చిన ఇవన్నీ? చేనులతో కొనుక్కొచ్చిన. ఏడా? చేనులతో కొనుక్కొచ్చిన. కొనుక్కొచ్చినావు? ఏంది గుడి స్టార్ట్ అయినప్పటి నుంచి వారం నుంచి వస్తున్నాం. గిరా గట్టిగా అవుతుందంట, మొత్తం నీ గురించే చెప్తారు. ఏంది మరి నాకు ఫ్రీగా ఇస్తున్నావు పైసలక్క? నువ్వు ఎట్లా అంటే అట్లే, ఎట్లా అంటే అట్లే కదా. నువ్వు చెప్పు, గాజులు ముద్దు చేసినావు ఏమన్నా? నాకు నా కళ్ళని నీ కమల మీదే పోతున్నాయి. ఈ అల్లం వల్ల ముద్దుగున్నాయి నిజంగా. ఒకసారి పద్మమ్మ కమ్మలు చూడు, 1, 2, 3, 4, 5, 6 ఇది మాటిలా. మంచిగున్నావే పద్మమ్మ, ఆల్ ద బెస్ట్, మంచిగా చేసుకో. సో అక్కడ ఫలూడా ఉంది, నేను కొనుక్కొస్తా, నాకు పైసలు ముళ్ళు ఒక్కటి ఇచ్చి చాలిపో, అంతే బెదిరిస్తుంది ఇట చూసిండు రే. సో వన్స్ ఇన్ అ లైఫ్ టైమ్ డెఫినెట్గా విజిట్ చేయాల్సిన ప్లేస్. అండ్ వచ్చినప్పుడు ఇట్లాంటి స్ట్రీట్ ఫుడ్ తినండి అండ్ ఎక్స్ప్లోర్ చేయండి. పక్కకు పక్కకు ఇటుపక్కకు అటుపక్కకు అన్ని ఊర్లే. సో మంచి ఊర్లలో పోతే మీకు ఒక ఊరు ఫీలింగ్ ఇట్ వస్తుంది. ఫ్యామిలీస్తోని ఫ్రెండ్స్తో వచ్చినా కానీ వర్త్ ద ప్లేస్, వర్త్ ద టైమ్. సారీ, సో దిస్ ఇస్ ఆల్ ఫ్రమ్ హియర్. ఇదేం ఊరే? బండమైలారం. బండమైలారం. సో బండమైలారంకి వచ్చినప్పుడు మాత్రం పద్మమ్మ దగ్గర కంపల్సరీ మకబూట తినే ఉండి. దిస్ ఇస్ ప్రియాంక సైనింగ్ ఆఫ్.